今日のメッセンジャーは、サウスウェスタン改革神学大学院日本キャンパス学長、キム・ホンマン先生です。メッセージ題、回復とリバイバル。聖書箇所、イザヤ書62章6節から9節。新化訳聖書2017でお読みします。エルサレムよ、私はあなたの城壁の上に見張り板を置いた。終日週夜、彼らはひとときも黙っていてはならない。思い起こしていただこうと、主に求める者たちよ、休んではならない。主を休ませてはならない。主がエルサレムを固く立て、この地の誉れとするまで。主は右の手と力強い腕によって誓われた。私はあなたの穀物を再び敵に食物として与えはしない。あなたが労して作った新しい葡萄酒を異国の民が飲むことはない。取り入れをした者がそれを食べて主を褒めたたえ、葡萄を取り集めた者が私の聖所の庭でそれを飲む。오늘 이사야서의 역사적 배경은 今日イザヤ書の歴史的な背景は 이스라엘 민족이 영적으로 하락하고 있는 상태에 주신 메시지입니다. イスラエルがその霊的には堕落していくそのような時に与えられた御言葉です。 그 당시 이스라엘 국가는 その当時のイスラエルの国家は 경제력과 국방력이 있어서 강력한 나라였습니다. 経済力と国防力が強くて強大な国でした。 외적으로는 굉장히 강력한 교회 구조였습니다. 外的には大変協力的な教会の構造でした。 그런데 영적으로는 매우 쇠락해서 しかし霊的には大変弱体されていて 교회가 무너지고 있었습니다. 衰弱されていて教会が崩れていってました。 그래서 하나님께서는 ですから創造主なる神は 이사야 선지자를 통하여 이스라엘을 깨우려고 했습니다. イザヤ預言者を通して目覚めさせようとなさったんです。 교회가 다시 회복되기 원하셨습니다. 教会がもう一度再び回復できることを望んだんですね。 더 나아가서는 부흥이 일어나기를 약속해 주셨습니다. さらに進んではリバイバルが起こることを約束してくださいます。 그런데 선지자 이사야는 しかし預言者イザヤは 질문이 있습니다. 質問がありました。 하나님 언제 교회를 회복시켜 주십니까? 神様、いつ教会を回復させてくださるのですか？ 자, 이 질문은 이사야서 6장의 질문입니다. この質問はですね、イザヤ6章の質問です。 자, 이 질문에 대하여 さあ、この質問について 하나님께서 직접 말씀해 주신 응답이 神様が直接答えてくださった答えが 오늘 설교의 본문인 이사야서 62장 본문입니다. その答えが今日説教の本文である62章ですね。イザヤ書 언제 일본 교회를 회복시켜 주십니까? いつ日本の教会を回復させてくださるのですか？ 언제 일본 교회는 부흥이 일어납니까? いつ日本の教会はリバイバルが起きるんですか？ 그러한 질문에 대한 대답이기도 합니다. そのような質問に関しての答えでもあります。 이스라엘의 교회 역사를 보면 イスラエルの教会の歴史を見ると 쇠락한 시기를 맞이했고 衰弱していく時代を迎えます。 그때마다 하나님은 회복시켜 주셨습니다. その度に神様は回復させてくださったんです。 일본 교회는 日本の教会は 1859년에 1859年に 햇번 선교사님이 요코하마로 들어왔습니다. ヘボン宣教師が横浜港に入ってきます。 그리고 1870년대에 それから1870年度に 교회의 부흥을 맞이했습니다. 教会がリバイバルを迎えます。 그런데 20세기에 들어와서 しかし20世紀に入ってきて 전쟁의 수많은 전쟁을 경험하면서 数多くの戦争を経験しながら 일본 교회는 쇠락을 했습니다. 日本教会は衰弱していったんです。 그리고 현재 오늘날에 이르게 되었습니다. それから今日の今に至ったんです。 일본 교회 모든 목회자들이 하나님 앞에 기도합니다. 日本の教会のあらゆる牧師たちが神の前にひざまずいて祈ります。 언제 일본 교회를 회복시켜 주실 것입니까? いつなったら日本教会を回復させてくださるのですか？ 하나님 언제 일본 교회가 부흥이 일어납니까? 神様、いつなら日本教会がリバイバルが起きるんですか？ 그거의 대답이 바로 이사야서 62장 6절에서 9절의 말씀입니다. それに対する答えが直ちにイザヤ62章6節から9節の言葉です。
그래서 오늘 우리는 이 본문을 가지고 ですから今日私たちはこの本文を通して 하나님이 약속하신 대로 神様が約束してくださった通り 이 말씀의 원리에 따라 간다면 この御言葉の原理に従っていくんでしたら 하나님께서 반드시 神様は必ず 일본 교회를 日本教会を 회복시키시고 回復させてくださり 부흥시켜 주실 줄 믿습니다. リバイバルさせてくださると信じます。 일본 교회는 日本教会は 한국의 조선보다 30년 거의 30년 가까이 먼저 복음이 들어왔습니다. 韓国のその30年前に日本国に福音が入ってきたんです。 하나님께서의 마음에는 ですから神様の心には 일본 국민, 일본 교회를 위한 특별한 마음이 있었던 것입니다. 日本の国民に対して日本教会に対して特別な思いを持っておられました。 자, 그러면 이사야서 62장 6절에서 9절 말씀 가운데 そうしたらこのイザヤ書62章6節から9節の御言葉の中に 하나님께서 회복시켜 주시고 神様は回復させてくださり 교회를 부흥시키는 원리가 나오는데 教会をリバイバルさせるその原理が出てきます。 그 첫 번째 원리가 その 6절입니다. 一番目の原理が6節であります。 6절에서는 6節では 다름 아닌 교회를 회복시켜 주시는 분이 他ではなく教会を回復してくださる方が 하나님 자신인 것을 말씀하고 있습니다. 神様ご自身であるということをおっしゃっています。 우리 인간이 私たち人間が 때로는 믿음 있는 자가 時には信仰ある者たちが 교회를 회복시켜 주는 것이 아니라 教会を回復できるようにするんではなく 하나님 자신이 교회를 회복시킨다고 말씀하고 있습니다. 神様はご自身が教会を回復なさるんだとおっしゃっているんです。 그래서 내가라는 단어로 시작합니다. ですからその始まりから私はというから始まるんですね。 인간이 아니라는 겁니다. 人間ではないということです。 그러면 하나님이 과연 교회를 어떻게 회복시켜 주시는지 そしたら果たして神様は教会をどのように回復させてくださるのか、 특별히 이 말씀이 왜 중요한지 特にこの御言葉がなぜ重要なのか。 사실 하나님이 이스라엘을 축복했습니다. 実は神様はイスラエルを祝福なさいました。 교회를 축복했습니다. 教会を祝福なさいました。 그럼에도 불구하고 それにもかかわらず 부패된 인간들이 교회에 많아서 この腐敗されている人間が教会に多いので 교회가 무너졌다는 것입니다. 教会が崩れてしまったということなんです。 그래서 이사야서 5장 2절에 보면 ですからイザヤ書5章2節を見ると 분명히 하나님이 축복했다고 되어 있습니다. 確かに神様は祝福なさったとおっしゃっています。 모든 은혜를 베풀었다고 되어 있습니다. あらゆる恵みを施したとおっしゃっています。 그럼에도 불구하고 5장 12절에 가보면 それにもかかわらず5章12節いきますと 그들이 세속화되어지고 彼らは世俗化されてしまって 그들의 마음이 하나님께서 멀어지고 彼らの心は神様から遠ざかってしまって 5장 13절에 가니 5章13節いきますと 영적으로 무지한 상태에 빠졌다는 霊 겁니다. 的に無知な状態に陥ってしまっているとおっしゃってるんです。 하나님께서 특별한 목적을 가지고 神様は特別な目的を持っておられて 은혜를 베푸셨지만 恵みを施したんだけど 교회는 오히려 教会はかえって 영적으로 쇠락되고 마는 것입니다. 霊的には衰弱してしまっていたんです。 자, 이런 상태를 이사야 선지자는 このような状態をつまりイザヤ預言者は 6장 13절에서 6章13節で 교회가 죽었다라고 말합니다. 教会が死んでしまったと言うんです。 교회 속에 하나님의 백성이 극소수로 전락되고 말았다는 教会の中には神の誠の民が極少数に転落してしまった。 그래서 이사야서 10장에서는 ですからイザヤ書10章では 남은 자가 겨우 남아 있는데 残りのものはもう数えるほどである 매우 소수라고 말합니다. 大変少数であるとおっしゃってるんです。 도쿄 프레어 센터는 東京プレアセンターは 이런 면에 있어서 このような面からして 남은 자에 해당됩니다. 残りのものに回答されます。 하나님이 교회를 회복시킬 때 神様は教会を回復させるとき 아무것도 없는 상태에서 회복시키시는 건 아니에요. 何もない状態から回復させるわけではないです。 하나님이 준비하시는 과정이 있고 神様は準備なさる過程があるんですね。 그때 쓰임 받는 사람들이 있습니다. その時に用いられる人たちがいます。 그런데 그 숫자는 매우 극소수입니다. しかしその人数はですね極少数です。 그런데도 하나님은 それにもかかわらず 큰 역사를 이룬다고 神様 말하고 は 있습니다. 大いなる御業を成し遂げるとおっしゃってます。 자, 그래서 우리가 첫 번째로 깨닫는 중요한 것은 さあ私たちがこの一番目に悟りたい重要なことは
하나님이 교회를 회복시킨다는 겁니다. 神様が教会を回復させるということなんです。 인간의 방법으로 되는 것이 人 아니라는 間 것입니다. の方法によってできる方法ではないということです。 또 특별히 교회가 쇠락한 상태에는 また特にこの教会が衰弱している状態では 교회가 회복되기를 바라는 教会が回復できることを望んでいる 목회자와 사람들을 소수이지만 일으켜서 牧会者が少数であり、また人々も少数であるけども起こして、 그것을 바라보게 하고 それを待ち望むようにさして、 교회를 회복시킬 수 있는 분은 오직 하나님이신 것을 教会を回復させられる方はただ創造者だけであるということを 인정하고 기도하게 한다는 겁니다. 認めさせ、祈るようにさせるということなんです。 그러면 이제 다시 두 번째로 가서 そうしたらもう一度2番目に行きます。 이사야서 지금 우리가 62장을 공부하고 있는데요. 今私たちはイザヤ書62章を学んでいますね。 지금 6절에 하나님이 하신다고 돼 있고 じゃあ6節には神様ご自身がなさるとおっしゃってるし、 이 6절에 この6節には 두 번째 중요한 주제가 나옵니다. 2度目、2番目の重要な主題が出てきます。 교회를 회복시키실 때 教会を回復させるとき、 하나님이 먼저 준비하시는 사람들이 있습니다. 神様はまず先に準備させる人たちがいます。 그들을 본문에는 파수꾼이라고 말하고 있습니다. 彼らのことを本文には見張り人、 그 見張り人、 그 파수꾼이 その見張り人が 하나님이 세우시는 파수꾼입니다. 神様がお立てになる人なんです。 그리고 그들로 종일 매일 날마다 그리고 매 시간마다 말씀을 전하게 하시고 있습니다. ですからその彼らたちに昼も夜も終日昼夜その御言葉を語り続けさせるんです。 하나님의 교회 회복할 때 반드시 있어야 되는 하나님의 방법입니다. 神様が教会を回復させるときには必ずあるべきの神様の方法なんです。 성경에 이렇게 회복하는 역사가 약속이 되어 있는데 聖書にはこのように回復させる時の約束がこのようにあるんですね。 실제로 교회 역사에서 일어난 사건들이 있습니다. 実際にこの教会史の中に起こった見業があったんです。 종교 개혁이 일어났을 때도 宗教改革が起こった時にも 하나님이 특별한 말씀의 사역자를 일으키고 神様は特別にこの御言葉の働き人たちを先に立てます。 그들로 계속 외치게 해서 彼らを通して続けて叫ばします。 종교 개혁이 일어나서 宗教改革が起きました。 전 유럽이 全ヨーロッパが 복음화가 됩니다. 福音化ができました。 교회가 회복이 됩니다. 教会が回復できたんです。 성령이 부어지시고 교회가 크게 부흥하게 됩니다. 聖霊様が注がれて教会が大きなリバイバルを迎えます。 이때 중요한 것은 본문에 있는 것처럼 この時に重要なのは本文にあるように見張り人なんです、ね。 복음 사역자입니다. 福音の刺激者、働き人です。 자, 그러면 하나님이 복음 사역자들을 세우시는데 さあ、このように神様は福音の働き人を立て起こしますけども、 자, 그럼 이 복음 사역자들은 과연 무엇을 가르치는가 하면 じゃあこの福音の刺激者たちは果たして何を教えるのかというと、 49장 6절에 가시면 49章6節に行きますと、 성부 하나님과 성자 예수님의 관계를 예언되어 있습니다. 御父なる神様と御子なるイエス様についての予言があります。 성부 하나님께서 御父なる神は 그리스도를 일으켜서 キリストを起こして 교회를 회복시킬 것을 약속하고 教 있습니다. 会を回復させることを約束なさっています。 이사야서 53장 10절에 가면 イザヤ53章10節行きますと、 성부 하나님이 그리스도를 보내시는데 御父なる神がキリストを使わします。 그 그리스도는 속죄제물로 드려지는 그리스도로 예언되고 있습니다. キリストは第章として罪の贖いとして捧げられるその方と予言されてあります。 일본 교회 파수꾼이 세워지고 じゃあ日本教会に見張り人が立て起こされ、 말씀 사역자들이 일어나게 되면 御言葉の刺激者たちが起こされれば、 반드시 그들이 이 메시지를 가르쳐야 됩니다. 必ず彼らはこのメッセージを教えなければならないです。 성부가 왜 그리스도를 보냈는지 御父がなぜキリストを使わしたのか、 속죄제물로 계획되었는지 贖いの対価として計画されていたのか、 창세전에는 어떤 계획을 가지고 이 계획이 이루어졌는지 じゃあ創造の前からどのような目的を持ってこの計画が立てられたのか、 인간이 타락하자마자 왜 그리스도를 약속해 주셨는지 人間が堕落した途端になぜキリストを約束してくださったのか、 아브라함에게 왜 그리스도를 계시해 주셨고 アブラハムにはなぜキリストを掲示してあげたし、 모세에게 왜 그리스도를 계시해 주셨으며 モーセにはなぜキリストを掲示して与えたのか、
다윗에게는 그리스도가 누군지 왜 알려주셨는지를 ダビデにはキリストがどなたなのか、なぜ知らせたのか、 복음 사역자들이 외쳐야 됩니다. 福音の使役者たちが叫ばなければならないです。 그 메시지만이 そのメッセージだけが 교회를 회복시킬 수 있는 하나님의 방법입니다. 教会を回復させられる神の方法です。 이사야서 53장 11절로 가보면 イザヤ書53章11節いきますと、 그리스도가 지식이 있게 하겠다고 되어 있습니다. キリストが知識を豊かに増やすと語っています。 그리스도의 선지자적 직무를 말하고 있습니다. キリストの預言者的の職務のことを語っています。 복음서에 나와 있는 그리스도의 말씀을 福音書に出ているキリストの言葉を 매우 깊이 강론을 해야 됩니다. とても深く口論しなければならないです。 그리스도에 대한 지식이 상당히 수준이 있게 가르쳐야 됩니다. ですからキリストに対する知識が相当の水準まで上げられるように教えなければならないです。 피상적인 지식은 피상적인 그리스도인을 만들어냅니다. ですから川辺だけの表面的な知識は表面的で川辺だけのクリスチャンを作ります。 기본적인 말씀으로는 안 된다고 되어 있습니다. 基本的な御言葉ではならないということを言われています。 히브리서 6장에 의하면 ヘブル書6章によりますと、 그런 자들은 배교할 가능성이 너무 크다고 말하고 있습니다. そのような者たちはイエスを廃墟する可能性がとても大きいと書かれています。 히브리서 5장에 의하면 ヘブル書5章によりますと、 단단한 식물을 먹을 수 있게 해야 된다고 되어 있습니다. 硬い食物が食べられるように教えなければならないとなっています。 일본 교회가 회복되어지고 日本教会が回復できて、 부흥이 일어나기 위해서는 リバイバルが起こるためには、 이와 같이 깊은 강론을 하는 このような深い口論ができるようになる。 교리의 말씀을 매우 깊이 가르칠 수 있는 教理の御言葉をとても深さを持って教えられる 사역자들이 필요합니다. 使役者たちが必要になります。 자, 그들의 사역 가운데 じゃあ彼らの働きの中には、 우리 주님은 분명히 말씀하고 있는데 私たちの主は確かにおっしゃってます。 이사야 선지자가 그렇게 가르치지만 イザヤ預言者があれほど教え続けたのに、 사람은 믿지 않는다고 되어 있습니다. 人々は信じないと言ってるんです。 일본 교회에 이미 많은 목회자가 もう日本の教会にはもうすでに多くの牧師たちが 그리스도를 증거하지만 믿지 않습니다. キリストを証ししますけども信じません。 여기에 우리 주님의 교회 회복에는 じゃあここにはですね、主がなさろうとする教会回復には、 그 말씀의 사역자가 その御言葉の働き人が 그리스도에 대하여 깊이 가르치는 사역자가 キリストについて深く教えるこの働き人が、 본문에 나와 있는 주의 팔이라고 되어 있는데 ですから本文に書いてあるこの主の御腕となってますけど、 성령님을 말합니다. 聖霊様のことを語っています。 어떠한 가르침에 성령님이 역사해서 どのような教えに聖霊様がその働いて 회개하고 믿음이 일어나는지 悔い改めが起きて信仰が生じるのか、 특별히 성령의 역사에 特別にこの聖霊様の御業に 전문가인 사역자들이 일어나야 됩니다. 専門家である働き人が起こされないといけないです。 성령의 사역자에 능한 사람이 聖霊様の御業に通じている働き人が 일어나서 起こされて 가르치고 教え、 성령의 역사를 확인하고 聖霊様の御業を確認して、 그때 その時 성부, 성자, 성령의 사역에 대하여 父、子、聖霊の働きについて 깊은 강론을 할 때 深い口論ができる時、 우리 주님은 약속하고 있습니다. 私たちの主は約束なさっています。 그 교회를 반드시 회복하고 その教会を必ず回復させる。 그 교회를 다시 부흥시킨다는 その 것입니다. 教会をもう一度再びリバイバルさせると。 자, 그래서 이사야서 61장으로 가보시면 そしたらですね、イザヤ61章行ってみますと、 1절, 2절인데요. 1節2節の御言葉です。 주의 영에 대한 성령에 대한 예언입니다. ですが主の霊、つまり聖霊様に対する予言です。 말씀 사역자는 御言葉の使役者は 말씀을 증거할 때 御言葉を証しするとき、 그 영혼에 성령이 역사하는 것을 영적으로 분별할 수 있습니다. その霊魂の上に聖霊様が今働いているということを霊的に分別することができます。 그 영혼을 돌보게 되어 있습니다. その霊魂をお世話するように 그 なります。 영혼이 깨어나기에 모든 수고를 다합니다. その霊魂が目覚めさせるのにあらゆる労苦をします。 사실 이러한 일들이 実はこのようなことが 1870년 메이지 시대에 있었던 겁니다. 1870年明治時代にあったことです。 그런데 지금 이 시대에는 없다라는 겁니다. なのに今の時代はなくなってしまったということです。 자, 하나님의 말씀과 성령의 그 관계를
つまり神の御言葉と聖霊様が御言葉の上に働かれる関係を 깊이 깨닫고 있는 사역자가 深く悟っている働き人が 극소수로 전락해버리고 極少数に転落してしまったということです。 발견하기가 쉽지 않기 見 때문에 出すことが難しいので 그렇게 되었습니다. そういうふうになってしまったん 이러한 です。 상황은 일본 교회만은 아닙니다. このような状況は日本の教会だけじゃないですね。 지금 현재 독일 교회도 그렇습니다. 今の現在ドイツ教会も同じです。 지금 현재 영국 교회도 그렇습니다. 今現在英国教会も同じです。 지금 현재 미국 교회도 그렇습니다. 今現在アメリカ教会も同一です。 지금 현재 한국 교회도 내리막길을 で 걸고 すから 있습니다. 今現在韓国教会も下り坂に向かってます。 그래서 최근에는 ですから最近は 미국 교회 같은 경우는 アメリカの場合、教会の場合は 이미 교회 역사에서 もうすでに教会の歴史の中で 이 부흥을 3번이나 경험했기 この 때문에 リバイバルを3回も経験したので 다시 이것을 추구하는 사람들이 일어나게 되었습니다. もう一度これを追求する方たちが立て起こされてい 소망이 ます。 있습니다. 望みあります。 다시 미국 교회가 깨어날 수 있습니다. もう一度アメリカ教会は目覚めます。 일본 교회도 깨어날 수 있습니다. 日本教会も目覚められます。 제가 이번에 私が今回 일본 최초의 전도 책자를 만들어 가지고 왔습니다. 私が日本初めに配った伝道冊子を作ってきました。 그러한 전도 책자들은 そのような伝道冊子は 이러한 성령의 사역에 대하여 このような 깊이 강론하고 聖霊 있고 様の御業について深く表している内容です。 가르치고 있으며 教えていて 그리스도에 대한 상당히 깊은 수준의 책자입니다. キリストに関する相当な高い水準の冊子です。 그런데 전도 책자입니다. しかし伝道冊子です。 신학교에서의 교과서가 아닙니다. 進学校で使われる教科書ではないです。 딱딱한 말씀일수록 硬い食べ物こそ 성령이 강력하게 임했다라는 역사입니다. 聖霊様が協力的に望まれたということを歴史なんですね。 일본 교회에서 말입니다. 日本教会でですよ。 이 프레어 센터를 통하여 このプレアセンターを通して 회복이 되면 回復できるなら 우리 하나님께서는 반드시 일본 교회의 회복과 부흥이 이곳으로부터 일어날 것입니다. 私たちの主はですね、必ずこの回復をここから日本教会に広まっていくでしょう。 자, 성령이 역사하시면 じゃあ聖霊様が御業を起こすと 진정으로 복음을 받는 역사가 誠にその福音を受け入れる御業が 많은 사람이 일어나게 됩니다. 多くの人々が起こされます。 그래서 이사야서 61장 2절 뒷부분을 보면 ですからイザヤ62章後ろの後半を見ますと 주의 해가 일어나고 ですから 신년이 온다고 主の 되어 恵 있습니다. みの年が来てまた復唱の日が告げられる。 위로를 받는다고 되어 そして 있습니다. 慰めを受けられる。 예수님은 이러한 현상에 대하여 이미 말씀하신 바 イエス 있습니다. 様はこのような現象について先々におっしゃってたんです。 요한복음 15장 26절에 중요한 것은 ヨハネ15章26節がまた重要なのは 성부, 성자, 성령 하나님이 다 언급되어 있습니다. この一箇所に父、子、聖霊の神様が全部現れています。 교회가 회복할 때 研究されてます。教会が回復できるとき、 부흥이 일어날 때 リバイバルが起きるとき、 오직 영광을 돌릴 분은 삼위 하나님이십니다. ただ栄光を期するべき方は三位なる神です。 성부 하나님이 일본 교회를 향한 이러한 계획이 있고 御父なる神は日本教会に対するこのような計画を持っておられます。 복음 사역자들은 성자 예수에 대한 깊은 강론을 하고 ですから福音の働き人たちは御子なるキリストについて深い討論をして 성령의 사역의 전문가가 되어서 聖霊の働きについて専門家となって 한 영혼을 一人の霊魂、一人の魂を 의사가 병든 자를 돌보듯이 医者が病人たちを診察するように 돌보는 일이 일어나게 됩니다. お世話することが起きます。 구원의 은혜를 기쁨으로 체험하게 됩니다. 救いの恵みを喜びのうちで体験します。 그러면 그들이 나가서 복음을 전합니다. そしたら彼らが出て行って福音を述べ伝えます。 그들이 나가서 그리스도를 증거하게 돼 있습니다. 彼らが出て行ってキリストを証しするようになります。 1570년대에 1570年度に 1870년대에 1870年度でした。 일본 교회가 그랬습니다. 日本教会がそうだったんです。 특별히 1872년에 特に1872年には 학생 9명이 学生9人が 성령의 강력한 역사로 회심을 하고 聖霊様の強い御業によって改心を経験します。 그들이 학교에 가서 복음을 외치고 彼らが学校に行って福音を叫ぶようになります。
복음을 증거하고 福音を明かしし始めます。 그 역사가 10년간 계속 そ 지속됐습니다. の見業が10年間続いたんです。 삼위 하나님의 영광을 나타나게 됩니다. 三位なる神様の栄光を表すことになったんです。 여러분 이러한 일들이 皆さん、このようなことが 옛날 이야기가 아닙니다. 昔ことじゃないですよ。 여전히 동일하신 하나님이 相変わらず変わりのない神様が 교회를 회복하고 教会を回復させ 교회에 て 부흥을 주실 때 教会にリバイバルを起こすとき 삼위 하나님 자신이 영광 받기 위해서 三位なる神様ご自身が栄光を受けるためには 이 역사를 이루는데 この見業を起こすんです。 반드시 복음 사역자를 必ず福音の働き人を起 세운다라는 것입니다. こす、立てるっていうことなんです。 자, 그러면 이번에는 세 번째로 そしたらじゃあ3番目いきます。 오늘 본문에 今日の本文に 6절, 7절의 말씀입니다. 6節7節の御言葉です。 6절, 7절의 말씀은 6節7節の御言葉は 성도들이 生徒たちが 성령이 부어주기까지 聖霊様が注がれるまで 기도한다라는 내용입니다. 祈りをするっていう内容ですね。 사실 도쿄 프레센터가 実は東京プレアセンターが 지금 15년째 하고 있습니다. 今15年続けてますよね。 미국 교회 같은 경우는 アメリカの教会は 1578년에서 1857 年から 58년에 58年の 지금 間 여러분들이 하고 있는 일을 했습니다. 皆さんたちが今なさっていることをしたんです。 뉴욕에서 했습니다. ニューヨークでしたんです。 2년간 매일 정오기도할 때 2年間毎日正午の祈りをしたとき 성령을 부어주셔서 聖霊様が注がれて 미국 교회가 アメリカ教会 전 が 세계에서 가장 강력한 선교하는 교회가 됩니다. 全世界のうちで一番協力的な宣教する教会と起こります。 그것의 효과로 1859년에 햇번 선교사가 요코하마로 들어온 そ 겁니다. の効果として1859年にヘボン宣教師が横浜港に入ってきます。 이미 왁게 센세이를 통해서 もうすでに分け先生を通して 이 일이 시작됨을 보고 저는 깜짝 こ 놀랐습니다. のことが始まられたことを確認して私はびっくりしました。 지금 이사야서 62장 본문의 7절로 보니 今イザヤ書62章7節本文を見ると 쉬지 말며 기도하라고 돼 있고요. ですからたまり込まないで祈り続けなさい。 7절에는 7節には 찬송을 받기까지 기도하라고 돼 있습니다. この力主が栄光を褒められる時まで祈りなさい。 7절입니다. 7節です。 그러면 찬송을 받기까지라는 것은 무엇을 내포하고 있냐면 栄養を受けるまでということは何を内表しているでしょうか。 그만큼 교회에서 목회자들이 갈망하는가? それぐらいに牧会者たちがそれを上乾いて望んでいるのか。 그만큼 성도들이 それぐらい生徒たちが 일본 교회가 깨어나기를 갈망하고 기도하는가? 日本教会が目覚められることを求めながら望んで乾いているのか。 우리 하나님이 보고 계시는. 私たちの神はご覧になっています。 왜 그냥 주실 수 있는데도 왜 보고 기다리실까요? なぜただでくださっても良いでしょうに、なぜご覧になり、なぜ確認なさっているでしょうか。 갈망하는 가운데 주셔야 上乾きの中で与えてこそ 선물로 여기고 귀중히 여기기 때문입니다. 賜物と受けてプレゼントとして価値あるものとして扱うからです。 일본 교회가 다시 깨어나기를 얼마나 사모하는지 日本教会がもう一度目覚めさせることをどれほどしたい求めているのか、 쉬지 않고 기도하는지 黙っていないで絶えず祈っているのか、 보시고 ご覧になって 우리가 충분히 낮아지고 하나님만 의지한다면 私たちが十分へり下って神様だけを頼るんでしたから、 우리 주님은 내일이라도 私たちの主は明日でも 성령을 부어주셔서 聖霊様を注いでくださり、 교회를 회복하고 教会を回復させ、 교회를 부흥시킬 教 것입니다. 会をリバイバルさせるでしょう。 왜냐하면 なぜでしょうか。 자신의 교회이기 때문입니다. ご自身の教会だからです。 우리 교회가 아닙니다. 私たちの教会ではないですよ。 하나님의 교회, 神様 그리스도의 교회이기 の 때문에 教会、キリストの教会だから。 그 교회에 자신의 백성이 넘친다는 そ 것은 の教会にご自身の民にあふれるということは 하나님이 원하시는 바입니다. 神様が望んでおられることなんです。 그런데 문제는 なのに問題は 우리의 마음이 아주 차갑고 私たちの心がとても冷たく 갈망도 없고 上乾きすらもない 사모함도 없고 したい求めさもない 그러한 상태에
어떠한 선물을 주신다 하더라도 そのような状態の上にどのようなプレゼントを与えても 우리는 감사하지도 않냐고 私たちは感謝もしないでしょう。 하나님께 영광을 돌리지 않겠다. 神様に栄光を期することなどないはずです。 왁계 센세하고 이 내용을 사실 이미 나눈 바 있습니다. 脇先生とはもうすでにこの内容を分かち合ってるんです。 이 말씀을 통해서 この御言葉を通して 왁계 센세이가 脇先生が 우리는 私たちは 지금 15년을 넘으니 今15年なるので 이 상태로 더 갈망하는 기도와 この状態以上に上乾く心で 열망하는 기도를 드리면 したい求めるその祈りを続ければ 최소한 最小限 20년 이전에 20年以内に 도쿄 프레센터 설립 20주년 이전에 ですから東京プレアセンター設立20年以前に 이 복을 주실 것이라고 확신하는 말씀을 제가 들었습니다. この祝福をくださるでしょうっていう確信なさる言葉を私は聞きました。 나가이 센세하고는 長井先生とは 그렇게 된다면 そのようになるんでしたら 우리는 이곳에서 私たちはここで 집회를 할 수 없습니다. 集会はできなくなるでしょう。 도쿄 돔으로 옮겨야 東京ドームに移さないと 최소한 그 정도로 가야 最小限そこまで行かない 기도회를 と 할 수 있습니다. そこまで行かないと祈り会が難しくなるでしょう。 이 말씀을 나눴습니다. こういう話も話し合ってます。 우리가 잘해서가 아닙니다. 私たちが頑張ったからじゃないです。 우리 주님이 자신의 교회를 직접 회복시키고 私たちの主はですね、ご自身の教会を直接回復させます。 부흥시키기 위한 것입니다. リバイバルさせようとなさるからです。 그래서 예수님은 ですからイエス様は 마태복음 13장 45절 46절에서 マタイの13章45節46に 진주 장사가 진주를 구하는 것 같이 真珠の商売人がその真珠を見つけるように 사모함을 가지라고 되어 있습니다. 期待を求める心を持ちなさい。 누가복음 18장 5절에서는 ルカ書18章5節には 가부가 번거롭게 하는 기도를 하듯이 やもめが煩わせるような祈りをするように 우리가 그렇게 기도해야 된다라고 예수님이 말씀하셨습니다. あなたたちもそのように祈らなければならないとイエス様はおっしゃってます。 지금 우리가 이사야서를 공부하고 있는데 今私たちはイザヤ書を勉強してますけど 55장 6절에서는 55章6節には 만날 만한 때 찾으라. ですから主に会えるときに近くにおられるときに求めなさい、尋ねなさい。 가까이 계실 때 부르라고 돼 있습니다. ですから近くにおられるときに探し求めなさい。 우리 주님이 일본 교회를 축복하시고자 하실 때 私たちの主はこの日本教会を祝福なさろうとするとき 기도하는 사람들은 祈りをする者たちは 하나님이 축복하시는 전조를 알게 되겠죠. 神様が祝福なさる時にはその前兆を読めるようになります。 성령이 이제 막 부어주실 것을 영적으로 감지하게 되죠. もう今や聖霊様を注がれてくださりそうだという霊的な感知ができるようになります。 그래서 만날 만한 때를 알고 ですからもうお会いできるその時間が近いということを分かって 가까이 계시다는 것을 인지하게 됩니다. 近くにおられるということを認知するようになります。 그래서 더 강력한 기도, ですから最も協力的な祈り、 비상한 기도를 하게 됩니다. 非常的な祈りをするようになりま 우리 す。 주님이 다시 교회를 회복하고 私たちの主はもう一度教会を回復させて 부흥시키기 위해서 リバイバルさせるためには 강력한 말씀을 전하는 사역자들, 協力的な御言葉を伝える刺激者と 깊은 강론을 하는 말씀 사역자들, 深い口論ができる御言葉の刺激者と 그리고 도쿄 프레센터와 같은 기도하는 사람들, そして東京プレアセンターのような祈りの方たちと 그들이 수백 명 될 때 부흥이 일어나는 건 아닙니다. 彼らが数百名なった時にリバイバルが起きるんではない 교회 です。 역사를 보면 教会の歴史を見ますと 미국 교회 같은 경우는 アメリカ教会の場合は 1740년에서 50년대 부흥을 경험했는데 1740年から50年度の間にリバイバルを経験します。 이때는 18명입니다. この時には18名でした。 20명 정도 됐습니다. 20名ぐらいでした。 20명 정도가 미국 교회를 완전 변화시켰습니다. その20名のその人数でアメリカ全教会を変わらしたんです。 1895년 1895年 조선 땅에 이러한 선교사들이 들어왔습니다. 朝鮮の地にはこのような宣教師たちが入ってきます。 7명입니다. たったの7名です。 그들이 수고하는 가운데 1907년 평양 대봉을 경험하게 彼らが労苦する中で1907年平城平壌でリバイバルが起きたんです。 도쿄 프레어센터를 통해서 東京プレアセンターを通して 최소한 10명의 복음 사역자와
기도의 강력한 용사들이 세워진다면 最小限10名の福音の働き人と祈りの協力的な有志たちが起こされるんでしたら、 일본 교회는 회복되고 日本教会は回復できます。 하나님이 부흥을 주실 것입니다. 神様はリバイバルをくださるでしょう。 이사야서 65장 24절입니다. イザヤ65章24節です。 25절입니다. 25節です。 결론입니다. 結論です。 교회가 회복됩니다. 教会が回復できます。 이사야 선지자가 イザヤ預言者が 6장에서 6章から、 주님 이 망가진 교회가 언제 회복됩니까? 主よ、これほど壊れてしまった教会がいつ回復できますか。 그런데 なのに 이사야 선지자에게 약속하신 것은 イザヤ預言者に約束なさったことは 하나님이 하시는데 神様がなさるのに、 진정한 복음 사역자가 세워지고 誠の福音の指揮者が起こされ、 쉴 새 없이 기도하는 絶えずに昼も夜も祈りを続ける 하나님의 사람들이 세워지면 神の人々が起こされると、 약속이 반드시 주십니다. このイザヤ65章24、25節の約束は必ず成就されます。 일본 교회가 다시 일본 부흥의 날이 옵니다. 日本教会は必ずもう一度リバイバル時が来ます。 이미 시작됐습니다. もうすでに始まってます。 이미 동경 프레어 센터가 있습니다. もうすでに東京プレアセンターがここにあります。 이제 이 말씀을 통해서 하나님의 뜻 가운데 これからこの御言葉を通して神様の御心の中で 우리가 어떤 방향으로 私たちがどの方向に向かって 어떠한 가르침으로 どのような教えに従って 어떻게 모여 계속 기도한다면 どのように集まって続けて祈りができるなら 이 역사가 반드시 일어날 줄 この 믿습니다. 御業は必ず起こると信じます。 왜냐하면 하나님의 약속이요 なぜかというと神様の約束であります。 거짓말하실 수 없는 하나님의 말씀입니다. 嘘の言えない神の御言葉であるからです。 기도드리겠습니다. お祈りします。 하나님 아버지 은혜를 감사드립니다. 父なる神様、恵みを感謝します。 이 땅 위에 この地の上に 복음의 역사를 다시 허락해 주시고 福音の御業をもう一度許可してください。 말씀의 사역자들이 수고하는 가운데 御言葉の指揮者たちが労苦する中で 성령을 부어 주시옵소서. 聖霊様を注いでください。 이미 하나님의 남은 자가 이곳에 있사오니 もうすでに神様の残りの者たちがここにおります。 스가랴서에서도 남은 자를 통하여 チェカリオ書を通しても残りの者たちを通して 예루살렘을 회복하고 エルサレムを回復させ 모든 민족이 예루살렘에 오게 했던 약속이 있고 あらゆる民族、諸国の民がエルサレムに集まってくるという約束もなさって 이사야서 66장에서도 イザヤ書66章でも 오직 하나님의 말씀 때문에 ただ神の御言葉のゆえに 진리를 찾는 자들이 일어나게 하셨은지 真理を探し求める者たちが起こされているので 이 약속의 말씀을 믿고 この約束の御言葉を信じて 주님만 바라보는 사랑하는 귀한 도쿄 프레스센터 위에 主だけを仰ぎ見る貴重な東京プレアセンターの上に 이 약속이 이루어지게 하여 こ 주시옵소서. の約束が成就されるようにしてください。 예수님의 이름으로 기도드리옵나이다. イエス様の皆によってお祈りします。アーメン。引き続きお祈りの時を持ちます。これから祈りの課題が書かれたシートを2枚、それぞれ30秒ずつ流します。お読みいただき、共にお祈りください。もっと長くお祈りの時間を取りたい方は、それぞれのシートごとに画面を一時停止していただき、ご自由にお祈りください。東京プレアセンターでは毎日12時15分から45分までお昼の礼拝をお捧げしています。どなたでもご自由にご参加いただけます。メッセンジャーは毎日変わります。
メッセンジャーの予定表はホームページでご案内しております。お近くにお越しの際はぜひお立ち会いください。最後に参加者と一緒に記念撮影をしています。撮影の時の合言葉は、イエス様からのメッセージは素晴らしい。